앉아. 앉아. 헛! 자, 한쪽으로 갑니다. 죽비 소리에. 자, 반대로. 헛! 크게. 뒤로. 헛! 죽비 소리에 법합니다. 일곱, 여덟, 아홉, 열, 둘, 일곱, 여덟, 아홉, 열, 하나, 둘. 가자. 관략근을 한 번씩 딱 보이고 중요한 게 관략근을 보이는 거예요. 자, 뒤꿈치 내리고 합격. 발모아지고 하나, 둘, 셋. 뒤꿈치 들고. 바로. 수고하셨습니다. 수고하셨습니다. 그러니까 내게 그게 아니고 대전 가서 제가 복창 한잔 하도록 복창 한잔 그러니까 신동이 될 거. 이거 북분 선생님 보세요. 이게 내가 이거